伫南美洲的邦交国巴拉圭4月30举行着总统的大选，代表执政党出来竞选，而且赞成甲咱台湾继续来保持建交关系。这个候选人潘尼亚是领先着对手15%。潘尼亚嘛来发表着当选的演讲，讲即届的选举是巴拉圭人民的胜利。咱住在巴拉圭的大赛嘛代表总统、副总统甲恭喜。 支持者拍破花休，潘尼亚当选巴拉圭总统，带太太行起了讲台发表演说。Hoy estamos celebrando la victoria de un pueblo que con su voto eligió el camino de la paz social, del diálogo, de la fraternidad y de la reconciliación nacional. 潘尼亚讲，巴拉圭人民分享一个真清楚的消息，就是问题叫冤仇含扣分，不是解决问题方法。潘尼亚赢，和支持伊的执政党红党民众不加欢喜，表示对巴拉圭未来是具有信心。Tenemos mucha esperanza en Santiago Peña y todo su equipo. El Paraguay va a cambiar a mejor. Vamos a recuperar toda nuestra soberanía. 潘尼亚赢，化解巴拉圭民众对含台湾等外交关系要求。台湾和巴拉圭之间60多年的邦交未受影响。44岁潘尼亚是一个经济学家，代表执政党红党系伫咧竞选的时主张，甲台湾继续维持建交关系。对手拿党的艾里格里是我向甲北京做朋友。巴拉圭新总统会伫咧8月15号正式宣誓誓言。潘尼亚上阵变怎甲以农业为主的巴拉圭经济救活，含应付来自大豆甲牛肉生产商要求转向中国市场的压力，拢是伊刷落来会面对的大挑战。嗨，我是庄宇杰，想要看到更多的新闻内容吗？赶快订阅华视新闻的 YouTube 频道，并且开启小铃铛，跟着宇杰一起看新闻吧。